अंगूर सिग्नल आकर अनुसंधान कार्यक्रम ఏర్పాటు చేశారు దేవస్థానం నిర్వహించబడింది. ఈ తిరునాళ్ళలో భాగంగా మే నెల 1వ తేదీన అశేష భక్త పాత్రలు కావాల్సిందిగా కోరుతూ ఉన్నాం. అన్నదానం మహాదానం పరమ పవిత్రమైన ఈ అన్న సమాధానం వారి అనుగ్రహానికి పాత్రలు కావాల్సిందిగా మనం అత్యంత వైభవంగా నిర్వహించబడింది. ఈ తిరునాళ్ళలో అనుదానానికి 20,000 రాష్ట్రం కౌంటర్లో ముప్పై సంవత్సరాల నుంచి వస్తున్నామండి. తల్లి చాలా సత్యమండి. మేము అనుకున్నాయన్నీ నెరవేరుతున్నాయి. చల్లం తల్లి అండి. పాలు పొంగించుకుంటా గ్యాద అయినప్పుడల్లా ఇక్కడే పాలు పొంగించుకుంటామండి. వచ్చి ఫస్ట్ పాలు పొంగినప్పుడు ఇక్కడే పొంగిస్తాం. అనుకున్నాయన్నీ నెరవేరుతాయి. చల్లం తల్లి. మాకు 30 సంవత్సరాల నుంచి వస్తామండి. 30 సంవత్సరాల నుంచి వస్తాం. మా బాబుకి కానీ మా పాపకు కానీ అందరికీ అన్నప్రాసన ఇక్కడేనండి. అన్నప్రాసన చేసేవాళ్ళు. మాది ఏలూరు పక్కన పాణి గ్రామం అండి. అమ్మవారి గుడికి ప్రతి సంవత్సరం వస్తూనే ఉంటాము. ఏటా పాలు పంపించుకొని వెళ్తుంటాం. దగ్గర 30 సంవత్సరాల నుంచి వస్తున్నాము. మామూలుగా మేము అనుకున్నవన్నీ కొంచెం చల్లని తల్లిగా అన్నీ నెరవేరుస్తుందని మా నమ్మకం. నెరవేరుస్తుందని వస్తాం. పనులు ఏయన్నా కానీ అమ్మవారు చల్లగా నెరవేరుస్తుందని మాకు మా నమ్మకం మీద మేము వస్తూ ఉంటాం. అమ్మవారు మరి నెరవేరుస్తుంది మాకు అన్నీ నెరవేర్చి సమకూరుస్తుందని ప్రతి సంవత్సరం వస్తున్నామండి ఇక్కడికి. శ్రీ రాట్నాలమ్మ అమ్మవారి దివ్య తిరునాళ్ళము రాష్ట్రం కౌంటర్లో 27వ తేదీ నుంచి మే నెల 1వ తేదీ వరకు అత్యంత 1వ తేదీన అశేష భక్తవారి విశేష అన్న సమారాధన కోరుతూ ఉన్నాం. అన్న సమారాధన కార్యక్రమాన్ని అందరానికి విరాళాలు వస్తే రాంబాబు అందరం మహాదానం కాబట్టి అందరానికి ఎంత అంతరం కాకుండా ఎవరి తేదీ నుంచి రావాల్సిందిగా కోరుతున్నాము. దానికల్లా మహాదానం అనుదానం ఈ అనుదానం సంబ ఎంత అవుతాను కాదు ఎవరి పేర్లు రావాల్సింది. కుసుంబుడి అండి. అదే మండలం కుసుంబుడి. ఈ రాట్నాలమ్మ తల్లి గుడి అంటే మాకు చాలా నమ్మకం. 50 సంవత్సరాల నుంచి మొత్తం మనం కోరుకున్నట్టుగా జరుగుతూ ఉంటుంది. బాగా నమ్మకం ఉంది. కోతులన్నీ మంచిని చెడ్డని అన్నీ చేస్తాం. పాలు పొంగిస్తూ ఉంటాం. మనం మామూలుగా ఏదైనా ఇక్కడికి వచ్చి పాలు పొంగిస్తాం తప్పనిసరి జరుగుతూ ఉంటుంది. ఆ తల్లి కోరుకున్న జరుగుతూ ఉంటుంది. అత్యంత వైభవంగా నిర్వహించబడింది. ఈ తిరునాళ్ళలో అనుదానానికి 20,000 రాష్ట్రం కౌంటర్లో నా
పేరు కొత్త పుష్పావతి. మేము అమ్మవారి గుడికి వస్తూ ఉంటాము. మేము మొక్కుకున్నాము. మా మొక్కు తీర్చుకోవడానికి అమ్మవారి తల్లి దగ్గరికి వచ్చాము. మేము అనుకున్న పనులు జరిగినాయి ఆ తల్లి దగ్గర. మేము ఇప్పుడు ఆ తల్లి దగ్గరికి వచ్చి మొక్కులు తీర్చుకుని వెళ్తూ ఉంటాము. చిన్నపిల్లలప్పటి నుంచి మా అమ్మ మా నాన్నకి తెలుసండి. ఎప్పుడు మా అన్న జగన్నాథపురంలో ఉండేవాళ్ళం. వెనక మేము చిన్నపిల్లల కాంచి మా అన్న ప్రశ్నలు ఇక్కడే విని, మా పిల్లలకు కూడా పిల్లలకు కూడా ఇక్కడే వినియి. అందరికి ఇక్కడేనండి. నా పిల్లలకు కూడా ఇక్కడ అయింది, మా మనవరాళ్ళకి ఇక్కడ అయింది, మనవాళ్ళకి ఇక్కడ అయింది. చాలా తల్లి చాలా చాలా తెలుసు తల్లి. చిన్నప్పటి నుంచి కూడా చిన్న గుడి కాడ నుంచి మందిరం కాడ నుంచి విడిగా తల్లి విడిగా ఉండా కాడ నుంచి కూడా తెలుసండి. నందితోటి ఉండేది తల్లి జరుగుతుందండి. ఆ తల్లి మా మనవరాళ్ళకు కూడా ఇక్కడే చేసామండి. ఆమె దగ్గరే మాకు అన్నీ అయిపోయింది. చాలా బాగా చల్లని తల్లి చాలా బాగా చూస్తుంది. అమ్మవారికి మొక్కుబడిగా తీసుకొచ్చిన మేకపోతులకి కోళ్ళకి దేవాలయం కౌంటర్లో